బండి అయితే ఆగిపోయింది. యాక్సిడెంట్ అయితే అయింది ఇక్కడ. ఫ్రెండ్స్ అందరికి నమస్తే. ఇప్పుడు మనం వెళ్ళబోయే ప్లేస్ వచ్చేసరికి దారపల్లి వాటర్ ఫాల్స్. నేను మా ఫ్రెండ్ అయితే వెళ్తాను. ముందు అయితే మా ఫ్రెండ్ దగ్గరికి అయితే వెళ్ళాలి. నేను ఇంటికి అయితే అక్కడికి వెళ్ళి ఆయన పికప్ చేసుకుని అక్కడి నుంచి అయితే మనం రైడ్ అయితే స్టార్ట్ చేసేద్దాం. ఇప్పుడైతే మా హీరోతో అయితే వాటర్ ఫాల్స్ దగ్గరికి అయితే స్టార్ట్ అయిపోతున్నాను. హీరో ఎలా చూడరా హీరో, మా లవర్ బాయ్, మా ఇప్పనా, మా సముద్రం చూసారా గైస్. హీరో, మా హీరో హాకీ స్టైల్ చూడండి, హీరో ఉండదు. మాకైతే రూట్ తెలక గూగుల్ మ్యాప్ అయితే ఆన్ చేసాం. గూగుల్ మ్యాప్ అయితే తీసుకెళ్తే అటు పోతాం. సో ఫ్రెండ్స్ మేమైతే వాటర్ ఫాల్ దగ్గరికి అయితే స్టార్ట్ అయిపోయాం. నేను మా ఫ్రెండ్ అయితే డ్రైవ్ చేస్తున్నాడు. డ్రైవ్ చేస్తుంటే మధ్యదారిలో అయితే మా బండి పెట్రోల్ అయితే అయిపోయింది గైస్. చూడండి తర్వాత ఏం జరిగిందో. బండి అయితే ఆగిపోయింది. చూడండి గైస్, మా వాడు ఎంత బాధపడుతున్నాడు. కష్టపడుతున్నాడు పాపం మన కోసం. బండి చూస్తాను ఫీలింగ్. జాగా పెట్రోల్ బొంగు దగ్గరికి అయితే తోసుకొచ్చేసాం గైస్ బండిని అయితే. చెప్పు ఏంటి చెప్తున్నా. ఏంటి బాబా అన్న ఇంకోసారి అన్న. సో ఫ్రెండ్స్ పెట్రోల్ అయితే బండ్లు అయితే కొట్టించేస్తున్నాం ఫ్రెండ్స్. కొట్టించేసి మన రైడ్ అయితే స్టార్ట్ చేసేద్దాం. మా వాడు మాత్రం చాలా కష్టపడుతున్నాడు గైస్, మా లవర్ బాయ్ అయితే ఈ వీడియో కోసం అయితే. పెట్రోల్ బంక్ నుంచి అయితే పెట్రోల్ కొట్టించేసుకొని మేమైతే రైడ్ అయితే స్టార్ట్ చేసేసాం ఫ్రెండ్స్. మీరు ఇప్పుడైతే చూడండి, పెట్రోల్ బంక్ నుంచి అయితే బయటకు అయితే వచ్చేసాం. ఇప్పుడు మనం వెళ్ళబోయే ప్లేస్ వచ్చేసరికి వమ్మింగ్ రూట్ అనమాట. వమ్మింగ్ నుంచి అయితే మనం వెళ్ళాలా వాటర్ ఫాల్కి అయితే రూట్ అయితే. ఆ రూట్కి అయితే మనం అయితే వెళ్ళిపోతాం ఇప్పుడు. సో గ్యాస్ పోస్ట్ చూడండి ఎలా అయితే ఆగుతుంది. ఎందుకంటే ప్యాచ్ పడి ఉంటుందా. యాక్సిడెంట్ అయితే అయింది ఇక్కడ. ఆర్టీసీ బస్సు అయితే యాక్సిడెంట్ అయితే అయ్యింది. చాలా డ్యామేజ్ అయితే అయ్యింది గ్యాస్. మేమైతే ఆగుదాం అనుకున్నాం కానీ బస్సు అయితే కాలువలోకి అయితే వెళ్ళిపోయింది అనుకుంటా గైస్. మేము వెళ్ళి దారిలో అయితే మంచి మంచి లొకేషన్స్ అయితే ఉన్నాయి గైస్. చూడండి గైస్ ఎంత బాగుందో ఈ లొకేషన్ వచ్చేసరికి. ఇంకా చాలా మంచి లొకేషన్స్ ఉంటాయి గైస్ మనం వెళ్ళి కొద్ది వాటర్ ఫాల్ దగ్గరికి వెళ్ళి కొద్ది. నాకైతే ఒకటే నచ్చలేదు గైస్. మేము వమ్మింగ్ దాటాక ఉత్తరకాంక్ష దగ్గరికి అయితే వెళ్ళాం. అక్కడైతే రూట్ చూడండి గైస్ ఎలా ఉందో. రూట్ అయితే అసలు బాగోలేదు గైస్. మేమైతే చాలా ఇబ్బంది అయితే పడ్డాం. మేమైతే మొత్తం అంతా ఘాట్ సెక్షన్లా ఉంటుంది గైస్. రూట్ అంతా చాలా వరస్ట్ రూట్ నేను ఇప్పటిదాకా చూసిన దాంట్లో. బైక్ కూడా చాలా కష్టంతో అయితే మేమైతే వెళ్ళాం. ఇప్పుడైతే మామూలుగా లేవు ఈ రూట్ అయితే. ఆఫ్ రోడ్ అయితే చేస్తున్నాం ఇప్పుడైతే మేము. ఓ మై గాడ్, అయ్యమ్మ ఆఫ్ రోడ్ అయితే స్టార్ట్ అయింది. ఇప్పుడు దాకా క్లీన్గా వచ్చాం. ఏంటి బాబా ఎలా ఉంది రోడ్డు? నీ మొహంలో ఉందరా కొట్టకల లైట్ అయిపోయా. లొకేషన్స్ అయితే సూపర్ అయితే ఉన్నాయి గైస్. కుర్రపాడ లొకేషన్స్ అయితే చూడండి. ఇది రాంటి ఇలాంటి ఏం పట్టించుకోకండి మీరు. ఫస్ట్ టైం పవన్ కళ్యాణ్ ఇక్కడ చూసాను. పవన్ కళ్యాణ్ సో గైస్ ఫస్ట్ టైం పవన్ కళ్యాణ్ మా ఊరు అయితే ఇక్కడ చూసాడంట. ఆ హీరో ఒక హీరోని చూసాడంటే ఇక్కడ. కుర్రపాడు గైస్. సో గైస్ బ్యూటిఫుల్ లొకేషన్ అయితే కనిపించగానే అయితే ఆగిపోయాం ఇక్కడైతే. చూడండి గైస్ ఎంత బాగుందో. ఇంకా ఫ్రంట్ అయితే ఇంకా ఉందో లొకేషన్ అయితే. ఎక్కడ కూడా వెళ్తాం. సో ఫ్రెండ్స్ మేము లొకేషన్ అయితే ఎంజాయ్ చేసేసి మేమైతే స్టార్ట్ అయిపోయాం గైస్. మేమైతే ఇప్పుడు పెద్దపాలెం దగ్గరికి వచ్చేస్తాం. పెద్దపాలెంలో అయితే ఉన్నాం గైస్. ఇక్కడ నుంచి అయితే మంచి మంచి లొకేషన్స్ అయితే తగులుతాయి గైస్. ఇప్పుడు మీకైతే చూడండి గైస్, మేము దారిలో వెళ్ళి కొద్ది ఎంత మంచి లొకేషన్స్ అయితే ఉన్నాయో మీరు చూస్తున్నారు కదా. స్ట్రైట్గా ఎంత మంచి లొకేషన్ ఉందో చూడండి గైస్. మాకైతే చాలా ఫస్ట్ టైం వెళ్తున్నాను గైస్ నేనంటే ఇటు సైడు. నేచర్ కానీ ప్రతిదీ చాలా బాగుంటుంది గైస్. ఇటైతే మీరు ఎప్పుడన్నా సరే ఫ్రెండ్స్తో అయితే మీరైతే రావాలి కన్ఫర్మ్గా. ఇప్పుడైతే మనం పెద్దపాలెం నుంచి కట్ అయితే తీసుకుంటున్నాం దారపల్లి వాటర్ ఫాల్స్ దగ్గరికి. చూడండి గైస్ ఎంత బాగుందో లొకేషను. నాకైతే ఆ లొకేషన్ చూసి బుర్ర పాడైపోయింది గైస్. చూడండి ఎంత బాగుందో చుట్టూరు గ్రీనరీ మొత్తం అంతాను. మీరు ఎప్పుడన్నా ఫ్రెండ్స్తో కానీ వీకెండ్ అయితే రండి, చాలా బాగుంటుంది గైస్. ఈ లొకేషన్స్ అవిని ఎంజాయ్ చేస్తారు మీరు బాగా. అయితే డ్రింక్ బాటిల్ కోసం పొట్టు దగ్గర అయితే చిన్న ఊరైతే ఉంది గైస్ ఇక్కడ అయితే. మా వాడైతే డ్రింక్ బాటిల్ అయితే కొనేస్తున్నాడు చిన్న షాప్ దగ్గర. అదైతే చాలా చిన్న ఊరు గైస్. ఆ చిన్న ఊర్లో కూడా షాప్ అయితే ఉంది. ఘాట్ రోడ్ అయితే వచ్చేసింది. లొకేషన్స్ అయితే సూపర్గా ఉన్నాయి గైస్. ఇక్కడ అయితే చూడండి మీకు బ్యాక్ లొకేషన్ చూపిస్తాను ఎలా గైస్.
నైస్ వ్యూ గైస్. ఇప్పుడైతే చూడండి గైస్ ఎంత దగ్గరికి అయితే ఉన్నాయో. పుకారా ఎర్రటి కొండలు కాదు, ఇక్కడ పచ్చడి కొండలు ఉన్నాయి గైస్. పుకారా గైస్ అన్వేష్ చెప్పింది, మనం చెప్పింది అయితే. సో గైస్ మేము వెళ్తున్నప్పుడు అయితే చాలా మంచి మంచి వ్యూస్ అయితే కనిపించాయి గైస్. మీరు చూస్తున్నారు కదా ఆ కొండలు చూడండి గైస్. కొండల దగ్గర చిన్న చెరువు అయితే ఉంది. ఆ చెరువులో వాటర్ అయితే ఉంది గైస్. అదైతే మునిగిపోద్ది అంట గైస్, మొత్తం వాటర్ అయితే వస్తాయి ఎక్కువ. చూడండి ఎంత మంచి మంచి వ్యూస్ ఉన్నాయో ఇక్కడ. వాటర్ ఫాల్స్ విన్నారా గైస్ సౌండ్ అయితే? ట్రైన్కి పెట్టాల్సింది దానికి డేరు. సో గైస్ ఇప్పుడైతే మనం దారిపల్లి వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాం. లోపలికి అయితే వెళ్తున్నాం. ఇంకా మనం అయితే ఇంకా పైకి వెళ్ళాలి గైస్. బండి మీద అయితే వెళ్ళాం, కానీ ఇప్పుడైతే లోపలికి అయితే వెళ్ళిపోయి బండి అయితే పార్క్ చేసేద్దాం గైస్. ఒక దిక్కునైతే వచ్చేసాం. మేమైతే రీచ్ అయిపోయాం. మొత్తానికి పైకి అయితే నడుస్తున్నాం, అంటే ట్రెక్కింగ్ చేస్తున్నాం అనుకోండి. చాలా మంది అయితే వెళ్ళారు గైస్. ఇక్కడైతే అందరూ వచ్చేస్తున్నారట్టున్నారా? సో అందరూ అయితే వచ్చేస్తున్నారు పైనుంచి అయితే కిందకి. వచ్చేస్తుంది అలాగే అలాగే. అన్నీ ఏదో కామెంట్ చేసాడు. కామెంట్ చేయలేదురా, చెప్తున్నాడు మన దారి ఆల్రెడీ వచ్చింది కదా. ఇక ఈ ఓళ్ళు పెట్టుకున్నాను గైస్. మా ఓడైతే ఈ ఓళ్ళు పెట్టుకుని ఊగిపోడంట గైస్ చిన్నప్పుడు. అబ్బా అబ్బా బా చాలా తీరిపోతుంది బా. అబ్బా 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 బా. నాకైతే దోలు తీరిపోతుంది కలిసి పై ఎక్కలేక. ఏంటి బా ఇంకెంత పై ఎక్కాలో తెలియదు కలిసి ఇక్కడైతే మనం. బా తెలుసు దగ్గరికి అయితే వచ్చేస్తామంట గైస్. ఇంకేమున్నది ఇక్కడ? నువ్వు ఉన్నా కదా అడ్డంగా బాబోయ్. దూరమా అదిగారా వచ్చారా? అంతేనా? అంతే బాబా ఏముంది బా లొకేషన్. తిరగకుండా ఉంది ఇక్కడి నుంచి వస్తాయి. తుప్పల్లో దాన్ని ఎటరా. అన్నాలో చాలా కష్టపడుతున్నారు. చాలా కష్టపడుతున్నారు అన్నాలో బాబు. కింద వండేసుకుంటే పని అయిపోయింది. ఆ కింద కూడా వెళ్ళానప్పుడు వెళ్ళిపోవడమే. ఏంటివా ఇది? కావాలని సర్దా తీసుకోవడం అంటే ఇదే. కావాలని సర్దా తీసుకోవడం అంటే ఇదే గైస్. దోలు తీరిపోతుంది. బాగాలేదురా. నీకు ఎలా ఉంది బా? నాకు బాగానే ఉంది. నాకు ఎగ్జైటింగ్ ఉంది. అంటే నేను లాస్ట్ టైం వచ్చాను కాబట్టి. నీకు వచ్చాం కదా, మళ్ళీ చూడాలని వచ్చాను. దోలు ఇచ్చేస్తున్నావు బా నీకు. రే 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 బాబు అలాగా. అబ్బా పిక్కలు పెడతా జాగన్న. నైట్కి నిద్రట్టదు. సో ఫ్రెండ్స్ ఫస్ట్ టైం అయితే వెళ్తాను. నాకైతే సరదా తీరిపోతుంది కలిసిపోయి అక్కడ. నాకైతే అమ్మా వినిపిస్తున్నాయి గైస్ మన వాళ్ళు ఎలా గడుస్తున్నారు అక్కడ ఉన్న వాళ్ళంతా. చూడండి గైస్ మన వాళ్ళు ఎలా గడుస్తున్నారు. జై శ్రీరామ్ అని. బా నీకేం అవసరం రావట్లేదా? నాకు దోలు తీరిపోతుంది బా. కొద్దిగా తాగితేనే ఆవేశానికి అయితే థమ్స్అప్ అయితే తాగుతుంది. చూడండి గైస్. సో వాటర్ ఫాల్స్ దగ్గరికి వచ్చింది.
వావ్, ఎంత కష్టపడి ఎక్కిన తర్వాత ఫలితం దగ్గర అనిపిస్తుంది. దగ్గరికి అయితే వచ్చేసాను. చూడండి guys ఎంత క్రౌడ్ ఉందో పైన అయితే. నాకైతే మాట్లాడే ఓపిక కూడా లేదు, చాలా క్రౌడ్ అయితే ఉంది ఇక్కడైతే. ఎంత పైనుంచి పడుతుంది వాటర్ ఫాల్ అయితే. బాగా చూడండి గైస్ ఎలా ఉందో మొత్తం. ఇంకా పైకి అయితే ఉంది గైస్, మేమైతే పైకి అయితే వెళ్ళలేదు, వెళ్దాం అనుకున్నాం కానీ వాటర్ ఫాల్ అయితే చూడండి ఎలా ఉందో. జనాలు చూడండి ఎలా ఉన్నారో. సో ఫ్రెండ్స్ ఇప్పుడు చూడండి గైస్ ఎలా ఆడుతున్నారు. అక్కడ ఉన్న జనాలు అందరూ చూడండి ఏమైనా ఆడుతున్నారు. సో ఫ్రెండ్స్ నేను కూడా వెళ్ళి స్నానం చేద్దాం అనిపించింది. నేను కూడా వెళ్ళి స్నానం అయితే చేస్తున్నాను గైస్. అక్కడైతే క్రౌడ్ అయితే చాలామంది ఉన్నారు గైస్. అంతమంది క్రౌడ్లో స్నానం చేయాలంటే కొద్దిగా నాకు సిగ్గు అయితే వేసింది గైస్. మొత్తం అంతా చాలామంది అయితే క్రౌడ్ అయితే ఉన్నారు అక్కడైతే. చూడండి ఎంతమంది జనాలు ఉన్నారో. ఇంకా వస్తూ ఉన్నారు గైస్ అక్కడైతే జనాలు అయితే. నేనైతే జాగా స్నానం అది చేసి తలాది తిరుగుకున్నాను గైస్ నేనైతే ఆ వాటర్లో అయితే. చూడండి గైస్ ఎంతమంది జనాలు అలా చేస్తున్నారు స్నానం అయితే. నేనైతే స్నానం అది చేస్తాను. సో ఫ్రెండ్స్ ఇవాళ సండే కాబట్టి ఇంత క్రౌడ్ వచ్చింది. ఇంకా మామూలు నార్మల్ డేస్లో కూడా చాలామంది అయితే వస్తారంటే నేను సండే కాబట్టి వెళ్ళాను. సండే వల్ల చాలామంది క్రౌడ్ అయితే వచ్చారు, చాలా జనాలు అయితే వచ్చారు ఫస్ట్ అయితే. మొత్తానికి అయితే వెళ్ళి స్నానం అయితే చేస్తున్నాను. వీడైతే చేయలేదు, నేనైతే చేశాను. సో గైస్ ఇక్కడ మాల్ అయితే చాలా బాగుంది. నయ్య మాల్స్ అన్నీ వచ్చాయి. మా వాడైతే ఇంకా ప్లాటింగ్ కూడా చూడ ఎంత అలా ఎదిగిపోతుంది మావాడు మాకు. సో గైస్ ఇక్కడ నుంచి అయితే మేము స్టార్ట్ అయిపోతుంది. పిక్స్ తీసుకుని అయితే పోదు, ఇడిగా తీయాలి పిక్స్ అనేది తీస్తాను. సరే వెళ్ళేటప్పుడు కూడా వీడియో అయితే పెడతాం. సో బాయ్ గైస్. సో గైస్ ఇప్పుడు దాకా ఒక లెక్క, ఇప్పటి నుంచి ఒక లెక్క కిందకైతే దిగుతున్నాం. పైకి వెళ్ళేటప్పుడు సరదా తిరిగిపోయింది, కిందకి వెళ్ళేప్పుడు మూతి పుల్ల రాకుండా ఉంటుంది చాలు. మా ఊడు చూడండి ఎంత తీసుకుపోతున్నాడు. బారే ఎలా చూడు బాయ్, ఏంటి బాయ్ ఎంత దారుణంగా ఉంది. సో ఫ్రెండ్స్ అక్కడైతే చాలా మంచి లొకేషన్ అయితే ఉంది. మీకైతే కంబర్లేదు, నాకైతే కొలతో చూసాను డైరెక్ట్, చాలా అయితే బాగుంది గైస్. మీకు ఒక చిన్న టైమ్లెస్ వీడియో అయితే పెడతాను గైస్, చూసి ఎంజాయ్ చేసేయండి. సో గైస్ కిందకైతే వచ్చేసాం. బైక్ దగ్గరికి వెళ్ళైతే స్టార్ట్ అయిపోతాం. అయితే ఇప్పుడు స్టార్ట్ అయిపోవచ్చా, అదే కూర్చోవచ్చా? ఎవరన్నా ఉన్నారా? ఎవరు లేదు, నాకు తెలుసా నీ గురించి. ఎవరుంటారు? చూడండి గైస్ ఇప్పుడు దాకా అక్కడ అన్న బ్యూటీని చూసుకుని ఆనందపడ్డాడు. ఇప్పుడైతే మొక్కని మార్చేసుకున్నాడు గైస్. చూడండి ఎంత బాధపడుతున్నాడు. ఏడకో ఏడక ఏడక ఏడక. సో కిందకైతే వచ్చేసాం. బైక్ దగ్గర పోయి అయితే బైక్ నుంచి చూసాను మీరైతే. ఫైనల్గా ఇంటికి అయితే వచ్చేసాను గైస్. రైడ్ అయితే పూర్తి చేసుకుని. మీకు ఈ బ్లాగ్ నచ్చితే మన ఛానల్ లైక్ ఇంకా సబ్స్క్రైబ్ అయితే చేయండి. ఇంకా ఈ దారిపల్లి వాటర్ ఫాల్స్కి ఎలా వెళ్ళాలో మళ్ళీ ఇంకో వీడియో చేసి పెడతాను. మీరు నా ఛానల్ లైక్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇక్కడతో ఈ వీడియో ఎంత గైస్. బాయ్ గైస్.